హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. టుడే రెసిపీ గుంత పొంగనాలు. ఈ గుంత పొంగనాల్ని మనము ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ఇలాంటి ఒక పాత్ర తీసుకొని ఇందులోకి 1.5 గ్లాస్ని రైస్ తీసుకోవాలండి. ఇలా రైస్ తీసుకున్న తర్వాత ఇందులోకి ఒక 1/2 గ్లాస్ మినపప్పుని కూడా వేసుకోవాలి. మినపప్పు వేసుకున్న తర్వాత ఒక చిన్న గ్లాస్ అన్ని శనగపప్పుని వేసుకోవాలి. వీటన్నింటినీ ఒక 3 to 4 టైమ్స్ క్లీన్ చేసుకొని 4 to 5 అవర్స్ నానబెట్టుకోవాలండి. ఇలా నానబెట్టుకున్న తర్వాత ఇందులోకి ఉడికించుకున్న రైస్ని వేసుకోవాలి. రైస్ని వేసుకోవడం వలన మనకి గుంత పొంగనాలు చాలా మెత్తగా వస్తాయండి. ఇలా రైస్ని వేసుకొని ఒక మిక్సీ జార్ తీసుకొని అందులోకి వేసుకొని కొద్దిగా వాటర్ వేసుకొని ఇలా ఫైన్గా పిండిని గ్రైండ్ చేసుకోవాలి. ఇలా మెత్తగా పిండిని గ్రైండ్ చేసుకొని నైట్ అంతా అలాగే పెట్టాలండి. చూడండి, మార్నింగ్ చూసేసరికి ఈ పిండి బాగా పులిసింది. ఇలా పులిసడం వలన మనకి ఈ పొంగనాలు చాలా పర్ఫెక్ట్గా వస్తాయి. ముందుగా ఒక మిక్సీ బౌల్ తీసుకొని అందులోకి 4 మిర్చిని కొద్దిగా కొత్తిమీర ఆకుని వేసుకొని గ్రైండ్ చేసుకోవాలి. ఇలా ఒక కొద్దిగా ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయిన తర్వాత ఆవాలు, జీలకర్ర అలాగే మినపప్పు, శనగపప్పుని వేసుకొని వేయించుకోవాలండి. ఇలా ముందుగా మనము పొంగనాల్లోకి తిరువాత వేసుకోవడం వలన ఈ గుంత పొంగనాలు చాలా టేస్టీగా వస్తాయి. అలాగే 2 మీడియం సైజు ఆనియన్ చిన్నగా కట్ చేసుకున్న తర్వాత వేసుకొని వేయించుకోవాలి. ఇలా వేగిన తర్వాత మనం ముందుగా పచ్చిమిర్చిని, కొత్తిమీర ఆకుని ఇలా మెత్తగా గ్రైండ్ చేసుకొని తిరువాతలోకి వేసుకొని వేయించుకోవాలి. మీరు కనుక ఈ వీడియో ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలా ఈ పిండిలోకి కొద్దిగా వంట సోడా అలాగే ఒక 1/2 స్పూను సాల్ట్ వేసుకొని మనం ఇందాక తిరువాత పెట్టుకున్న వాటిని ఇందులోకి వేసుకొని బాగా మిక్స్ చేసుకోవాలండి. ఇలా పిండిలో బాగా మిక్స్ చేసుకొని స్టవ్ పైన గుంత పొంగనాలు ప్యాన్ పెట్టుకొని ప్యాన్ కొద్దిగా హీట్ అయిన తర్వాత అందులోకి ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అయిన తర్వాత ఇలా ఒక గరిటెతో కొంచెం కొంచెంగా గుంతలోకి వేసుకోవాలి. ఇలా గుంతలోకి వేసుకున్న తర్వాత ఒక 5 నిమిషాల పాటు మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలండి. ఇలా కింద బ్రౌనిష్ కలర్ వచ్చిన తర్వాత కొద్దిగా పైన ఆయిల్ వేసుకోవాలి. ఇలా పచ్చిగా ఉన్నప్పుడే ఒక్కొక్కటిగా టర్న్ చేస్తూ మరో సైడ్ని కూడా కుక్ చేసుకోవాలి. ఇలా డిఫరెంట్గా ట్రై చేసుకోవడం వలన చాలా టేస్టీగా ఉంటాయండి. మరోసారి కూడా ఒక 2-3 మినిట్స్ మీడియం ఫ్లేమ్లో వేసుకొని కుక్ చేసుకోవాలి. ఇలా కుక్ చేసుకున్న తర్వాత ఒక ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకోవాలి. చూడండి, మనం ఎంతో ఈజీగా టేస్టీగా ప్రిపేర్ చేసుకునే ఈ గుంత పొంగనాలు మనకి చక్కగా రెడీ అయిపోయినాయి. ఇలా పల్లీల చట్నీలోకి ఈ గుంత పొంగనాలు చాలా టేస్టీగా ఉంటుందండి. చూడండి, మనకి ఈ పొంగనాలు ఎంత మెత్తగా ప్రిపేర్ అయినాయో. మీరు కనుక ఈ ఛానల్ని ఫస్ట్ టైంని చూసినట్టయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీరు కూడా ఒకసారి మీ ఇంట్లో ఈ పొంగనాల్ని ట్రై చేసి మీకు ఎలా కుదిరిందో కామెంట్ రూపంలో కామెంట్ చేయండి.
చూడండి మనకి ఈ పొంగనాలు అనేది ఎంత పర్ఫెక్ట్గా వచ్చినాయో. థ్యాంక్ యూ ఫర్ వాచింగ్.